She's really obsessed with you. Who isn't? It's Hua Chenyu. Oh my god. So this is the lyricless one. Oh my god. Okay, right. I'm excited now. 西游记片头曲也称云宫迅音，全曲没有歌词，洗脑的旋律在国人脑中经久不衰。看来沈怡是来者不善，善者不来。我很好奇，为什么你会选一个这个歌？你怎么想的？因为我从小就很喜欢看《西游记》。这个，走。 想象自己是齐天大圣，然后要去大闹天宫的这种感觉。在这个光滑的地上摩擦啊，想不出来啊，根本就想不出来啊。He's so funny.